เฮ้ย ใส่เลย นั่น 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 โอ้ย ไปรีใส่ได้เฮาป่านนี้เนาะ โอ้ย เอาอีกสองอันแล้ว ก่อนเนี่ย เด้อ โอ้ย ซั่นแหละบ่ เท่าไหร่ค่าดองนี่ แสนหนึ่ง เอาเดี๋ยวจ่าย เอาเลย จ่ายเลย ทำไรก่อน มา อันสิต่อรองให้นี่ มาพ่อๆ คือกระท่องมหัว บุรุษบุรุษบ่ แม่เฒ่ากับคันบ่ค่าดงขัน อยากกันกินหายโหมเลย คันบ่ค่าเว้ยมันนอนชั่วอ้ายตกแต่ดน แล้วก็ ครับ เออ ใต้นี่นะ หัวใจสิขาดท้องแต่สองตา มือมันกล้องสองเบื้องปากบ่เป็นเนี่ยท้อ เออ โอ้ย จังประเกิดหลับร้อน จังประเกิดหลับลี จังบ่มาเกิดอยู่พี่ ตาน้องยังสิเห็นเนาะลูก อ้าว เฮ้ย ใส่คำคมไปเท่าเอ้ย เออ เอา พอทางยอมแล้วบัดนี้ เออ ยอมใช่ ขึ้นลุกขึ้นมา เออ เออ เอาตามพ่อเพิ่นเว้าโลด เออ หาน้องน้อย ยอใช่เลย กล้วยกินอ้อย เด็กน้อยมักกัน เออ โอ้ย น้องบุญทวีบ่กล้าแล้ว ไปบ่อยากกินหญ้าแสนสิคมกับข้าวหักได้ลูกเอ้ย หมูบ่อยากกินห้ำกับกินสิตีดังลิกได้ลูก พอทาง พอทาง ต่อเฮา เอาขึ้นก่อน เพราะว่า เอา พี่น้องเอ้ย ลงมือละบาดนี้เนาะ เรียกว่ามื้ออื่นนี่แล้ว จักตัวพูดก่อนนี่ โย บ่แล้วก็เติมหนึ่งได้ว่ะ มื้อเดียวหนึ่งกัน เอา สบายดีเด้อน้องเด้อ โดย เอา สบายดีเด้อทั้งนั้น รีอยู่โฮมอยู่เงา ปูดปูดเป็ดอยู่ เราเป็นกำลังใจให้ประชาชน อันนี้นะ จะเป็นคนว่าอยากได้อยากกิน ไป เป็นกำลังใจให้กันเนาะ แม่ทั้งพอ ช่วยกัน ใช่ ใช่ อีกบ่น้ำนี่ ใช่บ่ จังหน่อยเนาะ นี่เนาะ ยังผงอยู่ ของเลยมาตั้งเลย ของเลยบ่ บ่เนาะ ได้น้อย พ่นเป็นบ่ปูนนี่ เฮ้ย ใส่เลย นั่น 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 โอ้ย ไปรีใส่ได้เฮาป่านนี้เนาะ โอ้ย เอาอีกสองอันแล้ว ก่อนเนี่ย เด้อ โอ้ย ซั่นแหละบ่ พอเพิ่นว่า โอ้ย เนาะ แข็งแรงตึงตังดีอยู่ ขับรถไถไถนาเป็นอยู่ติเอ้ย เป็นเด้อ เออ ไปรอดจังเลย โอ้ย มันใกล้สิฮอดฤดูเฮ็ดนาอีกได้ อีก 3 เดือนได้นี่ 3 เดือนก็แม่นได้นี่ กะอยากเฮ็ดอันนั้นแหละเนาะ กะแบบว่า เออ กะอยากเฮ็ดเอาเลาะเอาแหละนี่นะเนาะ ตึงตังหลายก็ห่วย แข็งแรงแม่นแท้ ไถนาเองก็ได้แล้วแต่ ไถนาเองก็ได้ เฮ็ดอยู่เด้นี่น่ะ เออ ยันนะ แม่ โอ้ยตาย โอ้ย ย่านแล้วน้องบุญทวี ไก่กำลังเฮียนขัน เออ ไก่กำลังเฮียนขัน แอนแอดเออ แล้ว ให้ว่าเขาย่านหรือเปล่า เออ เขาเกรงใจเยอะ เกรงใจชื่อเนาะ โอ้ย พ่อกับแม่ อยากเกรงใจแม่เฒ่านี่ลูก เออ ว่าเกรงใจได้ผู้ไปนั่งล้มผู้ เรื่องกระดุมกระดองกันแหละ เอาได้ เอาแบบใดแหละ ไปถามว่าว่า เอ้ย ลูกเอ้ย จะได้กเอา โอ้ย ไปได้เลย ได้เลยน้องลูก คันได้ทำเล่าอย่าแล้ว ฮะ เออ อันนี้ได้ ตัวนี้ได้ ตัวนี้บ่ เออ มื้ออื่นพุ้นแหละนี่ มื้ออื่นพุ้นแหละนี่นะ เกี่ยวเว้าภาษาพี่น้องเนาะ เนาะโก เนาะ เอาพี่น้องเอ้ยเนาะ จังใดก็ขอกราบทักทายสบายดีกับพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คนเนาะ เพราะว่าอยู่ทางฝั่งลาวฝั่งไทยทางต่างประเทศนำพี่น้องเอ้ย มา มา ตักนี้ขากล้องแล้วเนาะ คักบ่เนาะ เอาสบายดีเด้อเนาะ แล้วเพิ่นกำลังคนปูนอยู่ว่ะ ช่วยๆ กัน ใช่ดอก น้องๆ เพิ่นก็ไปไสก็บ่แคะเนาะ มาพี่ก็ หน้าว่า เออ เขาก็เหมาะกันหน่อยๆ แต่ว่าบุญพลาเขาสิ ไกล มาหากันสักหน่อยเนาะ เกี่ยวมานี่จักดิ บ่ได้หน้าตาเขา หุ่น เอ้า จำได้กันลีนี่ อ้ายทั่วถืกได้น้องหน่อยเนาะ อ้ายว่าคนแถวนี้ อ้ายว่าบ่ได้ดอกผัวในเมืองในนาทางอื่นทางไกลนะว่ะ ไปถามว่ายิ้มแป้นๆ อยู่ เออ เท่าไหร่แม่ เท่าไหร่ค่าดองนี่ แสนหนึ่ง เอาเลย ได้เลย บ้านพอแล้วอยู่เต็ง จ่ายรถไม่เท่า จ่ายรถ จ่ายรถลูก จ่ายรถ บุญทวี มีบ่เงินแสนหนึ่งนะ มีนะ เออ บ่แม่นแสนกีบนะเด้อ บุญทวีเด้อ บาทไหนเจ้าหันบาทเอาลูก น้องน้อย แสนบาทนะลูก ไปเท่า มานั่ง มานั่งซะเมื่อยก่อน มานั่งซะเมื่อยก่อน มา อันสิต่อรองให้นี่ มาพ่อ คือกระท่องมหัว บุรุษบุรุษบ่ แม่เฒ่ากับคันบ่ค่าดงคัน อยากกันกินหายโหมเลย คันบ่ค่าไว้มันม่อนชั่วอ้ายตกแต่ดน แล้วก็ครับ เออ ใต้นี่นะ หัวใจสิขาดท้องแต่สองตา มือมันกล้องสองเบื้องปากบ่เป็นเนี่ยท้อ เออ โอ้ย จังประเกิดหลับร้อน จังประเกิดหลับลี จังบ่มาเกิดอยู่พี่ ตาน้องยังสิเห็นเนาะลูก อ้าว เฮ้ย ใช้คำคมไปเท่าเฮ้ย เออ อ๋อ พอทางยอมแล้วบัดนี้ อ๋อ แล้ว น้อย เจ้าก็บ่ได้ช่วยบุญทวีเนี่ยบ่น้อย เจ้าก็ช่วยเว้า ช่วยเจรจานี่ เฮ็ดได้จะสิได้นอนร่วมหอร่วมห้องนำกันก็ได้เนาะ ไปว่างๆ บ่ได้ซอยได้ เขาเพิ่นมักเพิ่น เออ มีแล้ว เนาะ เอา สบายดีเนาะ โอ้ย เพิ่นต่อรองเจรจาขดุมขดองกัน บัดผู้นี้บัดบ่หลุดบ่ลุย บัดผู้นั้นบัด แสนบาทบ่ เจ้าได้สละ เอ้า น้องแววตาเท่าไหร่ เท่าไหร่เจ้า ตามบ้านตามเมือง เออ บ้านเฮาเท่าไหร่ 50 ล้านคำ 10 บาท อ้าว เออ ย่านนำคำนี่แหละข่อยเนาะ เออ ย่างจังนี้ คำปากคำเว้า เออ จักแล้วเดี๋ยวนะเนาะ เออ เอาคือกัน บ้านก็บ้านขึ้นบ้านลง เออ โอ้ย ขึ้นแล้ว บาทมาลงกันแล้ว เออ แสนบาทคู่มื้อนี่ก็ 60 กว่าล้านนี่บ่จัก 60 ล้านบ่ แม่ก็บ่จัก แม่ พูดแล้วเนาะ เนาะ บัดคำนี่จ้ะ คำอะบ่ คำบ่มี โอ้ย จะว่าบ่มีเลย นี่คำมัน หยอกมันสมัยมันได้บ่ลูก เอาจัก 2 สลึงเนาะแม่เนาะ โอ้ย บ่ได้นะลูก คำบ่ได้ คำบาท มีแต่บ่ได้ไม่เท่ากันเลย เออ น้ำห้องนี่ฟรีจุกเลยเนาะ ว่าไปเฮ็ดห้องน้ำมันสิ เออ มันบ่แม่นค่ากระพุ้ยก็มันนั่นแหละลูก เออ ลูกเอ้ย ต่อรอง ต่อรองแล้วคุยว่ะ เจรจาให้เด็ดขาดเด้อ เนาะ พอดี ม่วนม่วนม่วนนะครับเอ้ย พอคือ ว่าไง คือพออันพอสร้างแล้วก็เพิ่นเอิ้นว่าคนมีปัญญานะ คนเฮฮาเนาะ แบบว่าผ่านอุปสรรค ผ่านน้ำร้อนมาหลาย แต่ ฮะ และยากที่ขอให้ ว่าไง ผ่านกัน เออ แล้วก็ทั้งแม่นี่ก็ พญากันแม่นบ่ ต่างพญากับใส่กันนะ มันก็เข้ากันเลยบาด พี่น้องเอ้ย เออ ย่านคือแม่หมอลำเนาะ โอ้ แม่หมอลำก็สุดยอดเลยแล้วบ่ เอ้ย อันนี้เอาออกได้แล้วบ่นี่ หรือว่ายังบ่ แต่จะมันหล่นอยู่หัวแท้ ฮะ มันตุกเสียได้ ยังบ่ เออ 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 ทางน้องแววตานี่บ่เห็นแต่ดนนั่นแหละพี่น้อง ไปหาเพิ่นมาก่อน เอาเนาะ เอานอนเลย ที่นะ มานั่งเชิงที่พี่หน้านี่เนาะ เออ มันย่านไหม้ได้ น้องบุญทวีก็อยู่เชิงแท้นะ เออ เอานั่งลง นั่งลง โอ้ มันยืนบ่เห็นนี่ ย่อใส่ลูกมือนะ เออ ย่อใส่ ขึ้นลุกขึ้นมา เออ เออ เอาตามพ่อเพิ่นเว้าโลด เออ หาน้องน้อย ย่อใส่เลย กล้วยกินอ้อย เด็กน้อยมักกัน เออ โอ้ย น้องบุญทวีบ่กล้าแล้ว ไปบ่อยากกินหญ้าแสนสิคมกับเขาหักได้ลูกเอ้ย หมูบ่อยากกินหำก็กินให้ตีดังวิกได้ลูก พอทาง พอทาง ต่อเฮา เอาขึ้นก่อน เพราะว่าผู้นี้บัดพญากลัว บ่เด้อ แม่บ่เป็น บ่เป็นอะไรล้วนๆ เนาะ ไปเลย เออ บ่เป็น ไปเลย แม่บ่เป็นเอ้ย โอ้ย จะเว้าซั่น นอนบ่แลงก็คอบก็บอกก็ได้บุญทวีเอ้ย เออ น้องน้อยบัดจมจะกินหมูมาพอแฮงได้เนาะ ได้อยู่สามตัวแล้ว ข่อยเบิ่ง สามตัว เพิ่นเลี้ยงไว้สามตัวเลยติ เออ บ่ได้แล้วน่ะ บ่ได้แล้ว เว้าแล้วฮีตทางนี้ก็มีหมูมีหยังกันเด้เนาะ มี เออ มีคือเดียว บ่ได้ ฮีตบ้านอยู่ข่อย คันหมูเลยเขาเอาหนูเห็น เออ บ้านข่อยบ่เคย คันว่าหมูแหละหมู บ่แล้วเขาอยู่ไฮ่อยู่นาเขาเข้าบ้านแล้ว โอ้ย บ่ได้แล้ว อันนั้นเพิ่นก็ฮู้ อ่าน อ้ายเว้าอยู่ ขนาดเว้าว่าบุรุษชื่อมังคอดนั่นก็ให้หัวเลย ตกแล้วเว้ย เห็นตก เจ็บเนาะนั่นน่ะ อยู่บ้านเนาะ โอ้ย อยากเจอกันอยู่แล้ว ลองใจ คันบ่ยอมก็บ่หัวเนาะ บ่ม่วน ไทย พ่อคนเว้าต้อยเป็น ต่อคนเว้าต้อยเป็นแล้วมันคัก พี่น้องเอ้ยเนาะ เว้าหยอก ลองใจเจ้าเบิ่ง มันสิเย็นจังน้ำ หรือสิฮ้อนจังไฟ ต่อได้ไหมผู้นี้กะ คันบ่ลองเบิ่งชมมะขามเจียงบ่พอเดือนห้าได้ลูก แสนสิบกก็บ่ซ่อน แสนสิบอนก็บ่งอมนะลูก โอ้ เนาะ แสดงว่าคนนาแพกต้องมีพญาหลายเนาะ แสนมันต้องแรงกินต้มไก่ เออ กินต้มไก่ โอ้ย เพื่อสิกินต้มไก่แม่เฒ่าหาบ่งอมก็ได้ลูกเอ้ย งอมไก่ เป็นจั่งใด สิบ่ขันลูก เออ ขึ้นอยู่ปลายไม้บ่ติ เออ มันขึ้นกกไม้ แล้วทุนยิงเอา โอ้ย กระทุนยิงเอาล่ะว่ะ ว้าย คู่เลยแล้วเหรอวะ มันบ่หลุดเลย เห็นบ่ เห็น โย โดนแล้วบาด บ่หลุดแล้วเนาะ บ่หลุด แล้วเว้าจนปากเปียกปากเมือก บัดเฮ็ดห้องน้ำแล้วโลด คือคนบ่ลื่นกันนี่ก็มีบ่จัก เออ หลังว่าบ่ได้แล้วเพิ่นขึ้นฮอดซักคิก ว่าได้ว่าซักคิกเนี่ย โอ้ย เว้าเนาะลูก แม่เฒ่าเอ้ย อย่าเว้าได้ลูกเอ้ย แพงก็แฮงหน่อยนี่แหละ ลางเทื่อบุญฮอดยอดเกี่ยวก็มี เออ สิเที่ยวนำครูบัดย่างดอก โอ้ย พัฒนานำหอย เพราะนำหอยสู่บัดย่างได้ลูก พัฒนาจากน้ำ ขอให้พ่อเพิ่นผู้งามได้ลูกเอ้ย ขอให้พ่อสร้างมาเด้อ เออ โอ้ย ช่างเอ้ย บ่แลงเขาต้องคิดคำมาอีกแล้วได้นี่เนาะ ใช้คำคมอีกแล้ว ใช้คำคมอีกวันหนึ่ง บ่ไหวแล้วเนาะ บ่ไหวแล้ว แม่ ลูกเขยเนี่ย เอ้า เฮาถามอีหลีซะเนาะ เจ้าก็เว้าหลายเทื่อเลย เอ้า สมัครลูกเขยนี่ก็อยากได้อยู่บ่ แบบเด็กน้อยส่ำกัน หรือว่าอยากได้ผู้ใหญ่ ไม่ใช่ผู้เฒ่า แม่หาบ่ได้ติ บ่ได้ขินจักวาดขี้ใส่สาดนอนแกล้งกะซ่างมัน แม่หา ได้แม่ก็บ่ได้ขิน เออ ของลูกเขยแม่ เออ ผัวลูกสาวแม่ เออ อันนี้เขาเจ้ามักกันบ่ โดย เออ บัดน้องน้อย เป็นไถไฮ่ไถนา เออ บัดน้องน้อยมันมักคนกำกาบใหญ่ๆ ฮึบ เพิ่นว่า บ่ได้แล้ว เออ เออ บ่ได้แล้วเนาะ ลางเทื่อเขาบ่มักก็มีลูกเอ้ย เออ แต่ว่าจังได๋น้องน้อยเป็นตาได้อยู่บ่ ผ่านอยู่บ่ ได้ ผ่าน เออ ผ่าน บ่ น้องบุญทวีก็ ลาวก็ทำนั่นแหละ บักสูงบักใหญ่บักยาวหนึ่งเนาะ เด้อ เออ หากย่านแต่มีผู้จองแหละ บ่าวบุญทวี ว่าเด้อ เด้ อยากว่ามีน้ำบุญ พออยากมอบตัวถ่ายแบบน้องน้อย มันบัดบ่มีน้องน้อย โอ้ย คันบ่ค้าน้ำไว้น้องน้อย พออยากมอบตัวเขา คันบ่ค้าผู้เจ้า พออยากเอาอ้ายตกแต่เหิงนี่น้องน้อย นั่นก็ เอ้ย ไหลหลวดๆ พี่น้องเอ้ย บ่าวบุญทวียังว่าจิตใหญ่ใจสองอยู่ได้ ตั้งอยู่แล้วบ่าวบุญทวี โอ้ยเนาะลูก บุญทวีก็คือเว้าแล้ว เพิ่นก็จักสิว่าจังใด เอาพ่อช่างแหละเป็นพ่อบาดนี้ มีหยังก็หลุดลุ่ยให้กันได้ จำว่ามันแม่นอีหลีก็ได้เฮ้ย เนาะ เอ้ย มันบ่แม่นของเวียด เวียดก็ใบหลุดลูกอะ โอ้ย เวียดมันก็ยังหลุดอยู่ ดาวส่ำใดก็ บัดลาวเฮาคนมีน้ำใจบ่หลุดเนี่ยบ่ เออ หลุดบ่ได้แล้ว หลุดบ่ได้ โอ้ เอ้า ถ้าหลุดบ่ได้แล้วก็ตามนั่นแหละฉัน เนาะ อันนั้นมันผ่อนเดือนละพันแหละ โอเคเนาะ อุ้ย บ่ได้แล้วลูก อันนั้นก็สิมา ลางเทื่อก็สิ้นเดือนก็บ่ได้อีก บ่ ก็จะให้ล่วงหน้า แล้วฮอดเดือนจะให้ โอ้ย บ่ได้ บ่ได้ ลูก บ่ได้แล้ว บ่เป็นเนาะ แม่น บ่หยอกไปซื้อ เออ เอาว่าหยอกเดียว เนาะ บ่ทันได้ลมกัน ผู้บ่าวผู้สาว บ่ทันได้ถึง 18 ปี หยอกแล้ว หยอกแล้วทางนี้ FC เพิ่นปวดหัวนำอยู่ว่าอยู่ เออ มันเมื่อยก็ว่าไปแล้ว มัน โย สิถามห้องน้ำ กูจักสิถามช่าง บล็อกก็มีบ่แหละ พอแล้ว เขาอยากให้ห้องน้ำน้องน้อยแล้วอยู่แล้วแม่ก็ เออ โอ้ยแล้ว ลำได้ไหมครับ ลำพญา ลำบ่เป็นนะลูก เรื่องขนมขนมว่าสิได้สิมีผู้มาขอน้องน้อยซะบ่นี่แม่ นั่งโกรธโปรดอยู่นี่แหละ เออ สบายดีน้องน้อย แม่เนาะ คุณตะเวงฟังเพลงขึ้น บ่ได้ หัวใจสี่ห้อง บ่มีไผจอง ตะเวง เออ บ่มีไผมาขอ เนาะ จับจอง โอ้ แต่ไป ค่าดองแพง ค่าแรง คักแล้วพี่น้องเอ้ย เออ เนาะ น้องน้อยว่าค่าดองแพง ค่าดองแพง มันมีเงินแสน เออ จังไหนก็ป้าอันกระถัง บ่ บ่ ป้าอันมาเกียง บ่ได้หาว่าแต่เมาเนาะ คนนี่เนาะ แล้วลูกมาก็บ่คบกันเนาะ อะไร เออ อย่าได้บ่เคยมีคือได้ลูกมันตก เออ มันมีหมาดคออีกเนาะ เอาแล้วก็มาบ่ทันเนาะ ได้ยินเรื่องขนม เอาให้น้องแววตาเพิ่นถามเบิ่งดู เออ มา ไม่อ้ายก่อนเนาะ เรื่องขนมน้องน้อยบ่ โดย เรื่องขนมน้องน้อยน่ะ 10 ล้านกับพ่อเลย คำ 10 ล้าน โอ้ เอาเป็น 10 บาท แม่ บาทเท่าไหร่แม่ เงิน 10 ล้านแต่คำ 10 บาทนะพี่น้อง ไหวบ่ สู้บ่ บาดนี้ คำ 10 บาท ยันแต่ลูกเจ้าบ่ได้ผัวดี เออ โอ้ย น้องน้อยนี่บ่สิไปนำผู้บ่าวเขา เฮ็ดห้องน้ำให้แล้วลูกเอ้ย เฮ็ดห้องน้ำแล้วนี่บางทีนะ อันเฮ็ดห้องน้ำแล้วนี่บางที บางที บางทียังไม่ บางทีแบบไหน จักเลย สิย่านอกหักผู้บ่าวเฒ่าสิเมือบ้านคนค่ะ เออ แต่คู่มื้อนี่ก็ยังโทรว่าย่านน้องน้อยแหละ ย่านน้องน้อยแหละ คือว่าย่านแล้วบัดนี้ สิแม่นย่านแล้วเมือเลย มากับจนบ่ได้นอน บ่ อายุบัดนี้ จักแล้ว ลูกหลานแฮงบ่ได้นอน น้องน้อย น้องน้อยปากน้ำกะเฮง สิเมือนะพ่อ สิเมือนะ อยากเมือนำพ่อ นี่แหละ ตกลงมื้อแลงสินอนหรือบ่นอนเนี่ย เอา นึกว่า ถามเมียเฮาก็เมือ ใจมากเนาะ เฮ้ย เมียเพิ่นว่าน้องบ่ทวี โดย โอ้ยเนาะ เฮาหลุดคิดว่าผู้บ่าวทางใดมาลมน้องน้อยว่าซั่น บ่าวบ่ทวี โอ้ ว่าจนขาดสงขาดเชื้อหาสิเมือพร้อมเจ้า พ่อว่ะ ถือมาอยู่บ่ อุปกรณ์การนอนก็เฮ้ย โดย ว่าน้องน้อยไปเฮ็ดอะไร น้องบ่ทวีจนย่าน น้องน้อยเลยจนปูบ่อนนอนไว้ให้ น้องน้อยจนปูบ่อนนอนไว้ ว่าซะ น้องบ่ทวีก็บ่อยู่ ดีบ่อยู่ เออ นั่นนะก็บ่อยู่ บ่อยู่แล้ว พอบ่อยู่แล้วก็ย่านคือกัน ย่านน้องน้อยดีว่า ย่านน้องบ่ทวีจะบ่อยู่ เอาผู้สาวบ่อยู่ เฮาก็บ่อยู่ เห็นบ่ เห็นบ่ลูก คำว่าย่านน้องน้อยนี่ต้องอยู่เนาะ ผู้เดียวปัจจัยเลย เออ เฮ็ดสบาย โดย มันฮ้อน เขาบอกเป็นทาง อยู่ อ้าว อยากให้อยู่อันตักน้ำตักไม้นำน้องน้อย เออ คันว่าหักน้องน้อยแล้วก็อยู่ตักน้ำ เพิ่น ไอ้ม่วงก็ให้ไป แต่บัดอยู่ตักน้ำตักในแล้วว่าอยากมีขอกมีขันหอกขันหามาบ่แฮงแหละ ลุบแหละเนาะ อยู่ เออ เออ นั่นนี่แหละ น้องบ่ทวีย่าน ย่านนั่นนี่แหละ ไปหา จักบ่ซักนั่นก็จักลมก็เลือกบ่ซัก ว่าแต่น้องบุญทวีย่านน้องน้อย แม่นได้น้องบุญทวีย่านขันคอพี่น้องเอ้ย บ่แล้ว สิย่านน้องน้อยนั่นแหละ เราก็ย่านแล้ว เราก็อยากเมือแล้วก็ย่าน จนน้องน้อยจำสายชาร์จโทรศัพท์แล้วจักยังบ่ยัง สายชาร์จเป็น เอาสายชาร์จมันบ่ถืก ย่านว่าสายชาร์จเฮาเมือ เมือ เอา จำสายชาร์จเฮาบ่ถืก เป็นเช่นเท้าไปเนาะ ป้อโต ลอยอีหลีนี่ น้อยหรือว่าน้องบุญทวีเอา เออ บุญทวี น้องบุญทวีเอาใส่สายมาไว้เด้อ บ่ได้เมือเพื่อนอยู่เด้ เอาละหามัน เคยก่ออยู่บ่พ่อจักอะ เคยก่ออยู่บ่ ฮะ ลองเบิ่ง เออ อยู่ละบาดนี้ ว่าแต่น้องน้อยบ่มัก น้องเห็นสายชาร์จ น้องน้อยก็จับ สายชาร์จก็ดีแล้วว่า โอ้ย ยังอุ่นอยู่เลย พอเลย เออ ขนาดสายชาร์จยังอุ่นอยู่เว้ย น้องบุญทวีนั่นสิ น้องบุญทวีเอาเมือก็บ่บอกน้องน้อย ฮะ เฮาบ่ได้ฮู้ ฮะ เฮาจำฮู้ทีเดียว เออ เฮาบ่ได้ฮู้ เฝ้าบ่เฝ้า เฝ้า เฝ้า จนจับสายชาร์จผิด เฮาโดนยังตกคันได ความลับเปิดเผย เฝ้าแฮงจนสิตกคันได เออ เมื่อยแฮงเนาะ บ่สั่งกินของเพิ่นอีก มาเอ้ย เอาลงมา อาการเขินหรือว่าอาการย้านเด้เนาะนี่เนาะ เอาย้าน ย้าน ย้าน เป็นจั่งใดคือว่าย้านน้องน้อย เอา นี่แหละเนาะ เฮ็ดหยังแน่น้องน้อย เฮ็ดหยังน้องบุญทวีบัด หรือว่า นี่นะ หรือว่าไปเว้าไปคู่กันไว้แล้วเจ้าเคย เออ ทักมาน้องน้อย น้องบุญทวีจนย้านเนาะ โอ้โห ยามมันมา ว่าสิเบิดแท้ๆ จักย้านแท้บ่แท้แล้ว จักไผย้านไผ เอาอีหลีโลด นี่ว่าหลิงว่า อ๋อ หน่วยงานเก่า แหม พอเราเฮ็ดนะ มา บาดนี้ อันนี้ 30 บาท บ่ลูก บ่ลูก โดย สำเร็จพี่น้องเอ้ย แล้วตอนนั้นก็ 4 บาทบ่คำ ก็จะขึ้นให้อีก 5 บาทได้บ่ เอา 20 เลยลูก เอา 20 เลยลูก เอาเงิน 50 ล้าน บ่ เอา 20 เลยลูก เอาเงิน 50 ล้าน บ่ เอา 20 เลยนะ หลายก็บ่เอา ลื่นก็บ่เอา จะได้คำหนึ่ง ก็หันก็บ่เอา เออ ครั้งแรก เราอะ ก็เฮือนเจ้าของ อะยม เอ้ย เบิ่งแหน่ก่อน คักแล้ว คักแล้ว อ๋อ คักๆ ปั่นมาอึ้งยืน มาคัดสิเอานี่แหละ คักๆ คัก จะไปตลาด ไปตลาดซื้อเอาหัวมันหัวสองหัว โอ้ย บ่ได้เลย เอ้า มันตายแล้ว บ่ได้ บ่ได้เลย ทุกคน ทุกคนบ่เคยฆ่าสัตว์ตัดชีวิต คือเอาเป็นหัวหรือเป็นชิ้นไว้แล้ว ชิ้นก็ประมาณ 2 โลไปเท่าเอ้ย ถุงเท้าก็โลนึง เจ้าก็โลนึง จบ ไอ้มาเป็นหลายพี่น้องลูกเอ้ย โอ้ย บ่ยาก ข้อยเฮ็ดให้กิน กินกับเค็มโลด กินบ่ได้ เฮ็ดจนมันเค็ม แค่เผ็ด 5 โล เฮ็ดเอากิน กินแบบบ่เบิดเลยเนาะ แม่น มันเค็ม ใครดี เค็มมันก็อดกินก่อน โอ้ย ฉันเรียกคำลูก อันนี้ยังกินข้าวสามคำนะลูก เป็นมาหยอกกัน น้องบุญทวีกินข้าวสามคำ ให้กินข้าวสามคำ เจ้าหันเล่นมือสิมือพ่อนี่ค่ะ พ่อก็ยังไปอีก ไปนะพ่อ ไปนะพ่อ แล้วบ่เห็นว่าสิคมใจกินบ่ลูก ยังไปพ่อ พ่อน่ะ เออ มันผะอืดผะอมปานนั้นบ่เฮ้ย เออ จะได้ลูกว่ามา เออ กดกระดองบ่ จักแล มีรับลมคมในแท้เนาะบาดนี้ ฉันไม่รู้ลำเด้อ มีหยังก็เคลียร์กันเองได้ เออ ฉันมีหน้าที่พังได้ฉันบัดนี้ เออ มีหน้าที่พังอย่างเดียว เออ พูดเรื่องราวเนาะ มีหยังก็ ว่าเขาดองคือแม่เพิ่นเว้าแล้วเนาะบาดนี้ ถามเท่าใดก็บ่เคยหลุดนั่นน่ะ 10 บาทอย่างเดียว 2 บาท เงิน 100,000 บาท บ่ แต่เก่าว่ายังแสนบาทบ่ แสนบาทแต่ใดมา แต่กี้ก็แสนบาท ว่าจะไปซื้อแนวเมามา และให้เหล้าเมาแล้วเหล้าลงเว้าแล้วบัดนี้ ถอกเลยรถ เออ แล้วว่า โอ้ย หลุดลงมาถอกแล้ว จบ เออ เออ แนวเมาไม่เท่าไม่ได้ เออ ยัดไปให้ลูกเขยกินก่อนนั่นแหละ เออ อันนี้บ่ได้แม่นว่าเว้าเองได้ แม่เว้าเองเนาะ โอ้ แต่ใดแต่ใดมาก็บ่เคยหลุด มีแต่แสนบาทอย่างเดียว โอ้ย นี่แหละเขาบอก ลูกสาวเดียวว่านี่ ลูกสาวเดียว เอาหนักๆ จุกๆ เพิ่นว่า ลูกสาวเดียว ยังก็คำซอยนะ บ่ยาว ลูกสาวเดียว ซอย ซอย พี่น้องฟังซอยว่ะ ลูกสาวเดียวว่ะ เป็นยังก็บัดสุดท้ายมัน โอ้ย ยุ่มๆ ยุ่มๆ คำซอย เอาหมอลำนี่ เออ โดนอะไรเอ้ย ได้เงินน้อยๆ โอ้ย แล้วก็ เร่ง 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 โทรหาปต่อกันมาแล้ว เออ ไปโทรหา ได้ ได้กับลูก มันน้องๆ โทรจังไดว่าจังได เออ เดี๋ยวเขาบอกเขาลำลังเองนะ ว่า ตัวเราเขาเคลียร์ เออ ต่อมัน แล้วก็ว่าไปซั่นแหละน้องเมย์เนาะ แต่บัดสิได้อีหลีจักว่าประมาณ 15 ล้าน จัก บ่ได้ บ่ได้ บ่ได้เลย บ่ สุดท้ายมาแล้วบ่ได้มีหยังนะ มีแต่ฝ่ายผู้เขียนสองเสร็จแล้ว เออ โอ้ย อย่าว่าได้อันยาวเอ้ย กับหมูน้อยขึ้นหิ้งบ่ เอาเห็นมาแล้ว บ่ได้เลย เอาเห็นมาหลาย เนาะ เอาเนาะ มีแต่นั้นแหละซะ เอาสบายดีก่อนซะน้อง โดยเนาะ เอาโอ้ลมกันกับเขาอ้ายเพิ่นถ่าพี่น้องนะ คลิปนี้ก็ถ่ายพร้อมกันเนาะ เวลานาทีก็ยาวพอสมควรแหละพี่น้องเอ้ย หากว่าเว้าผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ เด้อเนาะ ทั้งเบิดทั้งมวลก็เว้าพญากันใส่ลิ้นกันซื่อๆ ดอกพี่น้องเอ้ย แต่ว่าเรื่องนั่นก็แล้วแต่ชุมน้องเพิ่นแล้วพี่น้องเนาะ บ่ให้เฝ้าเครียดเฝ้าหายได้ เว้าหยอกเว้าหัวกันพร้อมพ่อพร้อมแม่ พร้อมหมู่พร้อมคู่เนาะ หยอกโง่หัวม่วนกัน แต่เรื่องขนมขดองเพิ่นก็ได้ 100,000 บาทจังมาคอยเว้ากันเนาะ โอเคพี่น้อง สบายดีพี่น้อง บ๊ายบาย